हाय फ्रेंड्स वेलकम टू माय यूट्यूब चैनल वीके तेलुगु मोटर व्लॉग्स दिस इज विनोद अंदर एला अंजु कोरकोंडलो पार्ट टू अन्ट पार्ट वन चूडक डिस्क्रिप्शन लिंक मैं कोरकोंडा स्टार्ट वैसे ऑलरेडी चूपान अंड इन मेमेदे शिवालय टेंपल के स्वयंभू वेल शिवालय टेंपल की अंड इक चला बहुत व्यू चुटूर पुला मध्य रोड सूपर गे इंट्रो अने अंत ना टेंपल को वेल्लन तरह टेंपल एला मत चूपा आ तर अच्छी अंटेपत निचे आलरे निचे रोजी टू पार्टी वीडियो अंजु आलरे टू पार्टी इधी वेरे पार्टी मत फ्रेंड्स फोर मेबर्स अन्ट सारी रियर कैमरा चूपे ओके फ्रेंड्स मैं प्रेजेंट कोरकोंड अंड कोरकोंड कनपूर अतरा ओके मैं टायर पैच पड़ो मैं फ्रेंड बैक को पैच पड़े अभी इप्ड पैच चेपिस्तुन्ना बैक गाला अंड चाइन अडजस्ट चेपिस्तुन्ना अंड वर्ष बिंद मत ड्रई अ अंड इक हाफ एन अवर अंड ने रे टैर के गल पेटना अदे विधा चैन लूक चेक अंड इक फ्रेंड बैक पैच तो पैच चेपिस्ना लेकिन इप्ड मैं कनपूर वेलिपद टाइम वे 11:30 सारी 12:30 अंक कल बैलदेरे अच्छे ओके इन मेमे पैच चेप्चे अच्छी इन मैं कनपूर वेतना कनपूर में शिवालय टेपल मन को चाल लेट इंटे इन ओपेनो क्लोजो एमो तेवे बैठ नीचे दर्शन को वस्ता अंत मन की कहते रईट सैड की वेलाली एंत दूर अने फ्रेंड्स अद इन अड़ता एंत दूर उठदने अंदर मैं गादरादा अम का अड़कते वेल्लेंगे इंका ओनली कनपूर वे रिटर्न नैन इंटे बैलदेरे टूडे रईड मन को 40 किलोमीटर्स मतमे तिगा अंत टोटल को रईड एंतोड़ चूपा अच्छा चूँ व्यू अभी चूप्चे सूपर गई एंड का बहुत मत क्लौडी क्लौडी क्लौड मत मबले उन्हीं कहीं एंड एंड का चला बनकंटे गा की पोल इला ऊँ कदा अब मेरप की बनद पोल रोड चला बहुत अंद लफ्ट रईट पचड़ पोला फुल ग्रीनरी कनपूर सेंटर नीचे रईट सैडको रावाली इला मन के वस्ते मत मटी मत बुद पड़ती अंत मन को कनपूर देवी चौक मन को जंक्शन वाइपक रावाली इला वैसे मन टेपल के अच्छे वेल्डन मर पैव बैक उदाने चूड़े और बैक उसे बेस्ट मन को नड़क तग्त लेदे इंका जय अनुकुंटू जय श्रीराम का जय श्री ओम नमः शिवाय अनुकुंटे इंका मनम पैक एक्कल्सिंदे अनि मनकु कनिपिस्तुंदि इदिगो इक्कडे उंदि मनकु ओंकार गुर्तु कूडा उंदि कनपूर मरि इदेंत पेद्द दूरं मनकैते तेलियदु असलु मनकु ई सैड इलाग टेंपल उंदन्न विषयं कूडा नाकु असलु ऐडिया लेदु असलु नाकु तेलियने तेलियदु कानी मा फ्रेंड्स वाळ्ळु चेप्पडं वल्ल वस्तुन्ना अनि कोरकोंडलो अक्कड स्वामीजी वो चपेरन लेकिन नाक मन को जेडपीपी हाई स्कूल कनपूर अभी इंत जेडपी हाई स्कूल नादूरे चूदा एटने मन बैक किंदा मेरे रोड बहुत इधे मन को टेंपल एंट्रेंस स्टेप्स अभी इला उ पैके वेल
ఇది మనకు కనుపూరు శివాలయం టెంపుల్ ఎంట్రన్స్ అన్నమాట. మొత్తం మెట్లే, ఎన్ని మెట్లు ఉన్నాయో మనకు తెలియదు. అండ్ ముగ్గురు వెళ్ళేది మా వాళ్ళే, మా ఫ్రెండ్సే. మనకి ఎంట్రన్స్ లోనే ధ్వజస్తంభం అండ్ టెంపుల్ అయితే కనిపిస్తుంది, చూపిస్తాం మీకు. ఇదన్నమాట మనకు మొత్తం ధ్వజస్తంభం అయితే ఇట్లా మెరిసిపోతుంది. ఇది హాల్, కమ్యూనిటీ హాల్ అనుకుంటా, మేబీ తెలీదు. అండ్ ఇక్కడ చూడగానే మనకు తులసి కోట అండ్ శివలింగం నంది నిజంగా అవుతుంది మనకి. ఇక్కడ ఇక్కడ మెట్లు అయితే పైకి ఉన్నాయి అండ్ ఈ చుట్టుపక్కల అయితే ఇలా ఉంది. సగం అయితే ఎక్కువ అంతే, సగం నుంచి వ్యూ ఇలా ఉంది చూద్దాం. టాప్ పైకి వెళ్ళిన ఎలా ఉందో మొత్తం చూపిస్తాను మీకు. ఇక్కడి నుంచి మీకు ఇదిగో ఇక్కడ ఉంది ఏంటది, కోరుకొండ శ్రీ లక్ష్మీ నరసింహస్వామి టెంపుల్ చూపిస్తా పైనుంచి. ఇక మనకు కింద చూపించాను కదా ఓం, ఇక్కడికి వచ్చాం అనమాట. సగం ఎక్కువ ఇంకా చాలా మెట్లు ఉన్నాయి, ఎన్ని ఉంటాయో తెలియదు. ఏంటో ఈ రెండు రోజులు మొత్తం మెట్లు ఎక్కడే ఉంటుంది, మొత్తం అన్ని కొండలే. నేను చేస్తే లైన్గా వాటర్ఫాల్ చేస్తున్నా, లేకుంటే లైన్గా టెంపుల్ చేస్తున్నా. ఈసారి ఫర్ ఏ చేంజ్ మారుస్తా ఖచ్చితంగా నెక్స్ట్ బ్లాగ్ అయితే. అక్కడక్కడ ఉంది ఊరు, చాలా పైగా వచ్చేసాం. ఇదనమాట ఫైనల్లీ చూద్దాం. నాకు తెలిసి టెంపుల్ అయితే క్లోజ్లో ఉంది, మా వాళ్ళు అయిపోయారా, చూపిస్తాను మీకు. ఎంట్రన్స్ ఏటు ఎలా వెళ్ళాలో కూడా తెలియదు, వెళ్దాం. ఇక్కడ మనకు ఒక త్రిశూలం ఉంది, త్రిశూలం ఐ మీన్ ఏమంటారు, నాకు అంత ఇక్కడే రావట్లేదు. అబ్బబ్బా ఇక్కడి నుంచి వ్యూ కూడా చాలా బాగుంది. మనకి ఇది ధ్వజస్తంభం అండ్ గుడి. అబ్బో కనీసం చూడడానికి కూడా ఛాన్స్ లేకుంటుందే. ఇది మనకు ఎలాగ లోన దేవుడు చూడడం కావలేదు కాబట్టి ఇది గుడి యొక్క కోపురం అండ్ మనకు అది ధ్వజస్తంభం. మనకి ఇది కుంకుడుకాయ చెట్టు, వేప చెట్టు మనకు చీడిమాడితోటి. అండ్ ఇక్కడ శ్రీ సంతాన సుబ్రహ్మణ్యేశ్వర స్వామివారి ఆలయం. సారీ నాకు అంతగా పలకడం, తప్పు పలుకుంటే నన్ను క్షమించండి. ఇది కూడా క్లోజ్లోనే ఉంది, చూడడానికి అయితే అవ్వదు మనకు. అండ్ ఇది ఇదే అనమాట, నాకు అనుకున్నా క్లోజ్ చేసి ఉంటుంది కానీ చూడడానికి అయితే ఉంటుంది అనుకున్నా కానీ లేదు. అండ్ ఇక్కడ నుంచి కూడా ఇంకా వెళ్ళిపోతాం. ఇంకా డైరెక్ట్గా ఇక్కడ నుంచి అయితే ఇంటికి మన వాళ్ళ గంగం పాదం వెళ్ళి అక్కడి నుంచి వెళ్ళిపోతాను. శివ మహేష్ పసక్. అండ్ ఇక్కడ నుంచి టెంపుల్స్ వెళ్ళిపోతున్నాం, కనీసం దేవుడి దర్శించుకోవడం కూడా అవ్వలేదు. అండ్ బాగుంది, ఇక్కడికి వచ్చి మనకు శివరాత్రి ఉత్సవాలు గట్రా జరుగుతాయి కదా, ఏకాదశి అండ్ అవి ఉంటాయి కదా మనకు, ఆ టైంకి అయితే బాగుంటుంది. వచ్చేలా ఇంకా వెళ్ళిపోదాం. అండ్ మొత్తం కిందగా దిగేసా, ఇంక వెళ్ళిపోతున్నా. దర్శనం అయితే అవ్వలేదు, వెళ్ళిపోతున్నాం ఇంకా. ఓం నమ శివాయ. మనకు కిందనే రథం ఉంది, ఇక్కడి నుంచి అయితే వెళ్ళిపోతున్నా. ఇంకా రెండు అయింది, ఇంక ఇక్కడి నుంచి వెళ్ళిపోవాలి. దగ్గరగా నాకు వచ్చి ఒక 80 to 90 kilometers అయితే ఉంటుంది. అండ్ సేమ్ ఇప్పుడైతే మేము గోకారం కానీ ఇట్లా ఏం వెళ్ళట్లేదు, షార్ట్కట్లోనే వెళ్ళిపోతున్నాం. ఫస్ట్ ఆఫ్ ఆల్ మా ఫ్రెండ్ వాళ్ళ ఊరు గంగంపాలెంకి వెళ్ళి అక్కడి నుంచి మేము మన రోడ్డుకి అయితే వచ్చేస్తాను. మన రోడ్డు అంటే ఎట్లా అనుకుంటున్నారు, ఎలా వెళ్ళాలో ఇప్పుడు ప్లాన్ చేసుకోవాలి. ఎందుకంటే మనకు నెల్లూపూర్ దగ్గర కాలువ ఉంది కదా, అలా వెళ్ళడానికి అయితే కష్టం అవ్వదు, వెళ్ళడానికి అవ్వదు. కాబట్టి వేరే రోడ్స్ ఏమైనా ఉన్నాయని చూసుకోవాలి, లేకుంటే మనం ఎలా వచ్చాను. నేను చోడారం వెళ్ళి అయిపోలేరు జంక్షన్ నుంచి వెళ్ళాను, అలా వెళ్ళాలి. లేదనుకుంటే మనకు జగ్గంపేట, ఏలేశ్వరం ఇలా వెళ్ళాలి. రెండింటిలో ఏది బెస్ట్ అనిపిస్తే ఆ రోడ్లో అయితే వెళ్తాను నేను ఇప్పుడు. ఓకే, మనకు రైట్ సైడ్ కనిపిస్తుంది కదా, అది వచ్చి మనకు పంట కాలువ అంట. మనకు అందులో వాటర్ అనేది మనకు వేరే కాలువ నుంచి అయితే వస్తుందని చెప్పేసి అన్నారు. అది నాకు సరిగ్గా తెలియదు, నన్ను అడిగితే మా ఫ్రెండ్ అలాగని చెప్పాడు. మరి ఏంటో తెలియదు, చాలా పొడవు వంతనైతే ఉంటుంది, మొత్తం చూసుకోవచ్చు చాలా దూరం నుంచి అయితే వంతన వస్తుంది.
అండ్ ఇప్పుడు నేనైతే మా ఫ్రెండ్ వాళ్ళందరినీ వాళ్ళ ఇంటికి వెళ్ళి డ్రాప్ చేసి నేనైతే మా ఇంటికి బయలుదేరేసా. ఇప్పుడు నేను వచ్చిన రోడ్ అయితే అసలు రాజమంగి అడదిగల గంగవరం చోడవరం టు గోకవరం ఇలా వచ్చాను. అండ్ ఈరోజు నేను వెళ్ళిపోయే రోడ్ ఏంటంటే జగ్గంపేట ఎర్రవరం ఏలేశ్వరం అండ్ రాజమంగి ఇలా అనమాట ఈ రోడ్లో వెళ్తున్నా. అంటే మనకి ఇక్కడ నుంచి లెఫ్ట్ సైడ్ వెళ్ళిపోయినట్లయితే కొత్తపల్లి గోకవరం ఇలా వెళ్ళిపోవచ్చు ఇక్కడ లెఫ్ట్ సైడ్. అండ్ మనం రైట్ సైడ్ వెళ్ళినట్లయితే మనకు జగ్గంపేట ఈ రోడ్లో అయితే వెళ్తాం. ఇదిగో మనం చూసుకోవచ్చు, ఇదిగో నేను చెప్పిన బ్రిడ్జ్ అయితే ఇదిగో ఇది అనమాట. అదే ఈ రోడ్డు వలన ఇవంతానంతా కట్టారు ఎందుకంటే మొత్తం ఇలా ఉంది చూసుకోండి, ఇలా మొత్తం చాలా వరకు అయితే ఉంది. మా ఫ్రెండ్ వెంకవల్ వరకు అయితే ఇలా వెళ్ళాలి మళ్ళీ చాలా సారీ మల్లాపురం టు ఇలా లొద్దిపాలి అనమాట. అండ్ నేనైతే అసలు ఇంక వెళ్ళట్లేదు, నైట్ వెళ్ళొచ్చాను కదా అందుకే ఇప్పుడు స్టార్ట్కి అయితే వెళ్ళిపోతున్నా. జగ్గంపేట వచ్చి నాకు ఒక 18 to 16 kilometers అయితే ఉంది, ఇంతకాము 20 ఉండేది, ఇప్పుడు నేను ఒక 4 kilometers వచ్చాను. అండ్ ఇక్కడ మనకు మల్లిసార దగ్గర ఒక టెంపుల్ ఉంటుంది చాలా ఫేమస్. అండ్ రోడ్ ఏంటంటే మనకు కాకినాడ నుంచి కానీ ఎవరైనా వచ్చేవాళ్ళు మాడమిల్లి వెళ్ళేవాళ్ళు ఉంటే చోడవరం వెళ్ళేవాళ్ళు ఉంటే ఈ రోడ్ మీదుగా వస్తారు, ఈ రోడ్ మీదుగానే గోకవరం వెళ్ళి చోడవరం వెళ్తారు. అండ్ రాజమండ్రి సైడ్ నుంచి వచ్చేవాళ్ళు అంటే రాజమండ్రి టు గోకవరం టు చోడవరం వెళ్తారు మాడమిల్లి వెళ్ళేవాళ్ళు ఉంటే. ఇది ఎక్కువగా వెళ్తారు డబల్ ఎండ్ రోడ్డు, రోడ్కి ఎక్కువగా లెఫ్ట్ రైట్ ఎక్కువగా కోతులు అయితే ఉంటుంటాయి. అండ్ ఇది వచ్చి మనకు మల్లిసాల అనమాట టెంపుల్. ఇది మనకైతే చూపించట్లేదు, ఇంకా బయట నుంచే చూపిస్తున్నా, లోనకట్ట అయితే ఇంక వెళ్ళట్లేదు. మనకు ఇది సింగరాలమ్మ తల్లి టెంపుల్ అనమాట, మల్లిసాల విలేజ్ దగ్గరగా ఉంటుంది. ఈ రోడ్ వచ్చి మనకు జగ్గంపేట టు గోకర్ణ రోడ్డు. అండ్ టెంపుల్ వచ్చి అక్కడ ఉంది, అండ్ మనకైతే క్లోజ్లో ఉంది. ప్రెసెంట్ అయితే ఇక్కడ మంచి జాతర జరుగుతుంది, మనకు అనిపించే ప్లేస్ మొత్తం జాతర జరుగుతుంది. ఓకే, ఈ టెంపుల్ ఎప్పుడైనా జాతరకు వస్తే ఖచ్చితంగా మీకు చూపిస్తాను. ఓకే, ఇక్కడ నుంచి వెళ్ళిపోతున్నాను జగ్గంపేట, ఇంకా మా ఇంటికి వెళ్ళిపోతున్నాను ఎందుకంటే టైం అయిపోతుంది. నేనైతే జగ్గంపేటకి దగ్గరగా వచ్చేసాను. అండ్ నాకు ఫ్యూయల్ స్టాప్ కావాలి, నేను నిన్న బయలుదేరేటప్పుడు 420 కొట్టించాను అంతే. అండ్ మళ్ళీ కొట్టించుకోవాలి, అండ్ ఎందుకంటే నేను ఇంకా 100 km దాకా అయితే వెళ్ళాలి. ఒక ప్రెసెంట్ వచ్చి మనకు 84 rupees ఉంటుంది. ఒక పాయింట్ వేసింది అంతే, అంతకు మించి ఎక్కువ రాలేదు. అండ్ వెళ్ళిపోతున్న ఇక్కడ నుంచి రోడ్డు కూడా మొత్తం డబల్ అండ్ రోడ్డే, పెద్దగా చూపించడానికి కూడా ఏముంటుంది. ఇట్లానే మనకు పొలాలు కనిపిస్తుంటాయి ఎక్కువగా, కాకుండా రోడ్డు వేసారు కాబట్టి మధ్యన రోడ్డు అయితే బాగుంటుంది. జగ్గంపేట అనమాట, మనం జగ్గంపేట కూడా వచ్చేసాం. అండ్ ఈ రోడ్ నుంచి స్ట్రైట్కి వెళ్ళిపోతే కాకినాడ వెళ్ళిపోవచ్చు. అండ్ ఇక్కడి నుంచి రైట్ సైడ్ వెళ్ళినట్లయితే రాజమహేంద్రవరం, అండ్ లెఫ్ట్ సైడ్ పోయినట్లయితే వైజాగ్ వెళ్ళిపోవచ్చు. అండ్ నేను కూడా లెఫ్ట్ సైడే వెళ్ళాలి, నేను ఎర్రవరం నుంచి డైవర్షన్ తీసుకుంటా. అండ్ ఇక్కడ నుంచి ఎర్రవరంకి వచ్చి ఒక దగ్గరగా ఒక 20 km అయితే ఉంటుంది, అంటే 20 ఉండదు అనుకుంటా, మేబీ 15 to 20. అందుకని అయితే లెఫ్ట్ డైవర్షన్ తీసుకుంటా నేను. అండ్ ఇక్కడ నుంచి చెరో చెరో ఎర్రవరం వరకు హైవేనే ఎన్ఏ, ఇది మనకు NH16 అనమాట. ఓకే, రైట్ సైడ్లో అయితే మనకు పోలీసులు ఉండేవారు అందుకని చెప్పేసి స్లో అయినా, అసలు వెళ్ళిపోదాం అనుకున్నా. కానీ మనకు ఏమో స్పీడ్ లిమిట్ ఏంటో చూసుకొని ఫైన్ పడిందంటే 1,030 rupees ఎంతో, మనకు అది అవసరమా, చూసుకొని వెళ్ళిపోతే బెస్ట్ కదా.
అందుకని స్లో అయ్యా. అండ్ బస్సు వెనకాల వెళ్ళడం చాలా దారుణంగా ఉంది అబ్బా, బస్సును అయితే ఫస్ట్ అలా క్రాస్ చేసేయాలి. అండ్ హైవేలో రైడ్ చేసేటప్పుడు ఖచ్చితంగా జాగ్రత్తగా ఉండాలి, ఎందుకంటే మనం ఈ సైడ్ నుంచి ఈ సైడ్ ఒక 50-60 స్పీడ్ అయితే ఈ సైడ్ వెళ్ళాలి, అంతకు మించి వెళ్ళాలంటే ఆ సైడ్ వెళ్ళాలి. అయినా కానీ ఆ సైడ్ ఎక్కువ కార్స్ వస్తాయి కాబట్టి మనం ఈ సైడ్లోనే వెళ్తే బెస్ట్. అండ్ మనకి ఇది ఎరవరం దగ్గరలో ఉండే టోల్ ప్లాజా అనమాట. అండ్ కృష్ణవరం ఊరి పేరు. లైన్ 1, లైన్ 2, లైన్ 3, లైన్ 4, మొత్తం 4 లైన్లు అయితే ఉంటాయి. అండ్ ఇది మనకు రాజమండ్రి టు వైజాగ్ లైన్ అనమాట, NH16 హైవే. మేము ఎక్కువగా ఈ టోల్ గేట్నే క్రాస్ అవుతూ ఉంటాయి ఎక్కువగా. అండ్ బైక్ అయితే టోల్ ఉండదు, ఓన్లీ కార్స్కే, లారీస్కే, బస్సెస్కే అయితే ఉంటుంది. ఓకే, బ్యారీ గేట్ అయితే ఎక్కువ పెట్టారు, గేట్ అయితే ఎక్కువ ఉన్నాయి. అండ్ మనకు బైక్ కాబట్టి ఇట్లా వెళ్ళిపోతే సరిపోతుంది. ఇది ఖాళీగా ఉంది కనుక వెళ్ళిపోవచ్చు అందుకనమాట. ఓకే, ఇక్కడ నుంచి ఒక జస్ట్ ఎంతో కాదు ఒక 3-4 కిలోమీటర్స్ ఉంటుంది, అక్కడ నుంచి ఎల్లవరం వస్తుంది. డైవర్షన్ తీసుకోవాలి నేను. అక్కడ నుంచి ఏలేశ్వరంకి 13 కిలోమీటర్స్ ఉంటుంది. ఏలేశ్వరం టు మా ఊరికి అయితే, మా విలేజ్కి అయితే 50 ఉంటుంది అనమాట. ఓకే, మీకు ఏలేశ్వరంలో రోడ్డు చాలా గలీజ్గా ఉందని చెప్పేసి అన్నారు మా ఫ్రెండ్స్. ఎలాగుందనేది మొత్తం మీరు చూపిస్తాం ఇప్పుడు. ఇది మన ఎర్రవరం అయితే రీచ్ అయిపోయాం. ఇప్పుడు ఎర్రవరం నుంచి మనం అయితే డైరెక్షన్ తీసుకోవాలి. మనకి ఎర్రవరం అనగానే ఆంజనేయ స్వామి విగ్రహం వస్తుంది రోడ్డు, NH16కి వైపు లెఫ్ట్ సైడ్లో ఉంటుంది. అటు నిస్తే రైట్ సైడ్లో ఉంటుంది. ఇదిగోనే టెంపుల్, ఇంకా ఆల్రెడీ అదే ఐ మీన్ విగ్రహం ఆల్రెడీ నేను చాలా వీడియోస్లో కూడా చూపించాను. అండ్ ఇప్పుడు కూడా చూపిస్తాను. అసలు మామూలుగా అయితే నేను ఇలా వెళ్ళిపోతా, ఇలా వెళ్ళిపోతే ఈజీగా వెళ్ళిపోవచ్చు. కానీ నేను జంక్షన్ నుంచి రిటర్న్ వస్తాను, రిటర్న్ వచ్చి టెంపుల్ అయితే చూపిస్తాను. అయితే బాగా జరిగింది మనకు గర్భగుడికి వెళ్ళడం, దర్శించుకోవడం, తర్వాత పంతులు గారే వీడియో తీసుకోమని చెప్పడం, సరే స్వామి గురించి చెప్పడం అంతా బాగా జరిగింది. అండ్ మనకైతే ఇప్పుడు ఫ్రంట్ వ్యూ చూడవచ్చు, మనకు ఆంజనేయ స్వామి ఎలా కనిపిస్తున్నారో చూడండి. చాలా పెద్ద విగ్రహం అన్నమాట. చూసుకున్నట్లయితే ఇదిగో మనకు ఆంజనేయ స్వామి విగ్రహం. అన్న ఇక్కడి నుంచి అయితే వేదర్శనం నుంచి వెళ్ళిపోతాను అంతే. రెస్టారెంట్ అటదిగల అండ్ రాజమ్మకి రోడ్డు అనమాట. ఇక్కడ గొయ్యలే కాదు, పెద్ద పెద్ద చెరువులే ఉన్నాయి, పెద్ద పెద్ద నుయ్యలు కూడా ఉన్నాయి ఇక్కడ. చూడండి అసలు ఇది ఎలా ఉంది రోడ్డు, అసలు ఎలా ఒక గర్భిణీ స్త్రీ నేను రోడ్లో వెళ్తే హాస్పిటల్ దాకా వెళ్ళాల్సిన లేదు, ఇక్కడే పొరటి నొప్పులు వచ్చేసి పొరటి వచ్చేస్తుంది, అంత దారుణంగా ఉంది. అంటే లాస్ట్ ఒక 2 వీక్స్ బ్యాక్ అనుకుంటా, ఓడమ్మ ఇది చూడండి రా బాబు దేవుడు, ఇది ఏకంగా మామూలుగా లేదు బాబోయ్. మన గోదారప్ప ఇలానే అరకువేల రైడ్కి వేసారు మన ధనుంజయనా, ధనురేడనా, అయితే అతను అన్నాడు సేమ్ ఈ గొయ్యలు చూసి అల్లిపోయాడు. ఆమె ఎక్కడ గొయ్యిందో ఎక్కడ ఏముందో తెలియట్లేదు అబ్బా, ఎలాగెళ్ళాలి కూడా అర్థం కావట్లేదు, అంత దారుణంగా ఉంది. అమ్మ బాబా ఇది గొయ్యలు తింపేశా, ఎంత దారుణం ఉంటే గవర్నమెంట్ పట్టించుకోవట్లేదు ఏంటో నాకు అసలు అర్థం కావట్లేదు. మామూలుగా ఉన్నాయా ఇక్కడ కారు ముందు బైండ్ అయితే పడుకోబెట్టి కప్పేవచ్చు ఈజీగా, అంత పెద్ద గొయ్యలు ఉన్నాయి బాబరే. ఏంటిరా ఎక్కడో చెరువు ఇక్కడో చెరువు, దేవుడా ఎవరైనా వచ్చేవాళ్ళు ఉంటే ఈ రోడ్లో రాకండి, వేరే రోడ్డు ఉంటే వేరే రోడ్డు చూసుకోండి, చాలా దారుణ. ఇలానే కాదు ఈ రోడ్లో చాలా వరకు ఇలానే ఉంటుంది. అమ్మ మాబోయ్ దేవుడా ఎంత దారుణంగా ఉందబ్బా, ఇదే మా రోడ్డు పరిస్థితి. ఇలాంటి రోడ్లు ఆఫ్ రోడ్ బైక్సే హిమాలయన్ ఎక్స్ప్రెస్ బెస్ట్, ఇలాంటి NH16 అయితే ఇంకా పప్పుసారి అనమాట.
మనకు జడ్డంగి అన్నమాట, మనకు జడ్డంగి కూడా వచ్చాను. అండ్ ఇక్కడ నుంచి వచ్చి రాజమండ్రి ఒక 20 కిలోమీటర్స్ ఉంటుంది. అదేవిధంగా ఇక్కడ నుంచి రాజమండ్రి 20 అంటే అక్కడ నుంచి ఒక 10 ఉంటుంది. ఇంకా టోటల్ ఒక 30 కిలోమీటర్స్ అయితే ఉంటుంది మా ఇంటికి వెళ్ళడానికి. మనకు ఇక్కడ ఇంకో విషయం ఏంటంటే ఇక్కడ చెక్ పోస్ట్ కొత్తగా పెట్టారు, ముందు లేదు. నేను వెళ్ళేటప్పుడు నేను రికార్డ్ చేయలేదు, ఎందుకంటే అప్పుడు క్యామ్ ఆఫ్లో ఉంది, ఇప్పుడు ఆన్ చేశాను. ఇప్పుడైతే మనకు ఇక్కడ ఎక్కువగా తనఖీలు జరుగుతున్నాయి. ఈరోజు రైడ్ వచ్చి టోటల్ వచ్చి 154 కిలోమీటర్స్ అయితే తిరిగాను. అండ్ ఈరోజు రైడ్ వచ్చి మార్నింగ్ స్టార్ట్ చేసినప్పటి నుంచి, అండ్ టోటల్గా నేను బయలుదేరినప్పటి నుంచి ఇప్పటికైతే 325 కిలోమీటర్స్ అయితే తిరిగాను అనమాట. అండ్ ఇది ఈరోజుతో ఇంకా రైడ్ కంప్లీట్ అయిపోయినట్టే, ఎందుకంటే జస్ట్ ఇంకా ఒక 1/2 కిలోమీటర్లో మా విలేజ్ మా ఇల్లు ఉంటుంది, అందుకని చెప్పేసి లాగ్ అనేది ఇక్కడ ఎండ్ చేస్తున్నా. చూడండి ఫ్రెండ్స్, మామూలు లేదు. ఏలసన్ రోడ్డు ఎంత దారుణంగా ఉందో మీకు చూపించాం కదా ఆల్రెడీ. అండ్ చూడొచ్చు మీకు మొత్తం బురద బురద బాడీ మామూలుగా అవ్వలేదు, చాలా దారుణం రోడ్డు అయితే మామూలుగా లేదు. ఎదుర ఒక 1 కిలోమీటర్ ఉంటుంది మా ఊరు, మా ఇల్లు అయితే మా ఊరు. అండ్ ఈ లాగ్ ఇక్కడ ఎండ్ చేస్తున్నా. అండ్ ఐ హోప్ మీ అందరికీ వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి వీడియోని షేర్ చేయండి, అప్పుడే నా ఛానల్ గురించి తెలుస్తుంది. అండ్ ఇప్పటివరకు మీరు నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే నా యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్, లవ్ యూ ఆల్, బాయ్ బాయ్.